హలో అండి. ముందు చికెన్ తినాలంటే ఏదో సండేనో లేదా ఫెస్టివల్స్‌కి అయితే తినేవాళ్ళము. ఇప్పుడు అలా కాదు. మనకెప్పుడు తినాలనిపిస్తే అప్పుడైతే తెచ్చుకొని తింటాం గదా! ఈరోజైతే ఫుల్ కూల్‌గా ఉంది క్లైమేటు. అందుకనేసి ఇంకా చికెన్ తినాలనిపించింది. ఇంకా షాప్ దగ్గరే చికెన్ షాప్ ఉంటే ఇంక నేనే వెళ్లి తెచ్చాను. ఇంక నేనే వెళ్ళాను కాబట్టి చికెన్ వింగ్స్ అయితే తెచ్చుకున్నాను నాకిష్టమని. ఇంకా చపాతీ, మార్నింగ్ చేసిన రైస్ కొద్దిగా అయితే ఉన్నింది. చికెన్ పులుసు అయితే చేశాను. ఇంకా మా పిల్లలు కూడా ఇష్టంగా అయితే తింటన్నారు ఈరోజు. అలాగే మన ఛానల్లో శారీస్ కూడా పోస్ట్ చేశాను క్లియరెన్స్ సేల్‌లో. క్వాలిటీ అయితే చాలా బాగుంది. ఒకసారి చెక్ చేయండి. ఈ వీడియో నచ్చినట్లయితే లైక్ చేయండి, షేర్ చేయండి, కామెంట్ చేయండి.